臣承子侍简公，孔子沐浴而朝，告于哀公曰：成衡是其君，请讨之。公曰：告服三子。孔子曰：以吾从大夫之后，不敢不告也。君曰：告服三子者，知三子告不可。孔子曰：以吾从大夫之后，不敢不告也。子路问事君，子曰：勿欺也而犯之。子曰：君子上达，小人下达。子曰：古之学者为己，今之学者为人。蘧伯玉事人于孔子，孔子与之坐而问焉，曰：夫子何为？对曰：夫子欲寡其过而未能也。是者出。子曰：是乎？是乎。子曰：不在其位，不谋其政。曾子曰：君子思不出其位。子曰：君子耻其言而过其性。子曰：君子道者三，我无能焉。仁者不忧，智者不惑，勇者不惧。子贡曰：夫子自道也。子贡方仁。子曰：是也鲜乎哉？夫我则不暇。